หัดออกจากความห่วงความใย หัดออกจากความยึดมั่นถือมั่น ว่าร่างกายสังขารของเฮานี่ ให้หัดละไว้จักหน่อย อย่าสิเป็นห่วงเฮือนห่วงซานห่วงข้าวห่วงของ ห่วงทรัพย์สมบัติหลาย ออกมาแหน่ เพิ่นว่า ออกมาเบิ่งจิตเบิ่งใจเจ้าของ บางคนมันออกบ่ได้ มันห่วงเฮือน มีภพมีชาติอยู่เฮือนหั่น ห่วง บ่อยากไปไส คันสิไปนี่มันเป็นห่วง ไปบ่ได้ อันแล้วเพิ่นว่ามันเป็นเครื่องจองจำ บาดนี้ มาจำศีลได้คือพวกบ่ออก มันตัดเครื่องจองจำออกเด้ คันจองจำเขาคักๆ นี่ บ่เคยออกไปบำเพ็ญภาวนา บ่เคยออกบวชชั่ววางชั่วคราว บ่เคยบวชเป็นพระสงฆ์องค์เณร บ่เคยบวชเป็นศีล 8 ศีล 15 อิหยัง เนกขัมมะ บ่เคยออกจักเทื่อ มีแต่สิยึดมั่นถือมั่น คิดว่าได้อิหยังหลายๆ มันสิมีความสุข มันบ่มีบาดนี้ มันสิตายป๋าอยู่จั่งซี้นะ นั่นแหล้ว เฮาก็หัดเด้บาดนี้ หัดออกมาจั่งซั้นล่ะ แม่นมันสิห่วงสิใย เฮาก็ฝืนเด้ บ่แม่นมันสิอยากมาปานใดเด้ มันก็ห่วงแหละ มันมีครอบมีครัวนั่นล่ะ ออกซะก่อน บางครั้งบางเวลาก็ยังดี ออกมาบำเพ็ญภาวนาอยู่สงบ อยู่วัดหรืออยู่บ้านก็ตาม ก็เป็นคนประพฤติศีลประพฤติธรรมอยู่บ้านก็ได้จั่งซี้นะ สมาทานไว้ในใจ เฮาสิรักษาศีลอุโบสถมื้อนี้ แต่ว่ามันเฮ็ดยากเท่าไหร่อยู่เฮือน หรือบ่ยากก็พอสวรรค์ ยากแฮงแหล้ว ขายของไปนำ จำศีลอุโบสถไปนำ มันก็ยากๆ อยู่ซั้นแหล้วเนาะ คันแม่นเป็นพ่อค้าก็ได้เนาะ พ่อประสิทธิ์ มันเฮ็ดยากอยู่เด้ เนาะ เพราะว่าหิวข้าว กูสิอดทำไม ข้าวกูก็มี ก็ตอกนำกันเท่านั้นแหล้ว อันนี้มันก็ได้มาอดหลายแนว อันเฮาก็หัดอดไป มันอยากก็บ่เฮ็ดนำมันดอก มากินข้าวเทื่อเดียวจั่งซั้นแหล้ว หนึ่ง บ่ฆ่าสัตว์ สอง บ่ลักทรัพย์ สาม บ่ประพฤติผิด ออกบวชจากบ้านจากเรือนมา แล้วก็บ่พูดเท็จส่อเสียดคำหยาบสำหรับ บ่กินเหล้าเมายา บ่กินข้าวแลงแกงฮ้อน บ่มักม่วนบาดนี้ บ่แม่น นัจจคีตวาทิตวิสุงคทัสสนา ห้ามขับร้องฟ้อนรำ ขับเองก็ดี ให้คนอื่นขับก็ดี ขับร้องฟ้อนรำประโคมดนตรี อันเป็นข้าศึกแก่กุศล เพราะว่ามักร้อง ฟังเพลงฟังลำนี่มันก็มันเป็นกิเลสซื่อๆ นะ มันบ่สงบปานใดนี่ แม้แต่เครื่องเสียงดังๆ คือใจเสียขาดนี่ อยู่ใกล้ๆ ว่ามันดังบักแฮงบ่ งานผลไม้ สังกะสีสะเทือนพุ้นแหล้วเนาะ ตึกตึก ตึกตึกอยู่ เสียงกลองได้ยินฮอดวัด ทุกทุก ทุกทุกอยู่ คงไปตีหนังแห้งใส่โกนเนาะ ทุกทุก ทุกทุกคักคัก ทุกทุกคักคัก ว่าติ กลองสุดมัน โอ้ย มันก็บ่ได้บุญอิหยังล่ะเนาะ หรือมาลาคันธวิเลปนะธารณะมณฑนะ นะ พุทธศาสนา เฮาสิบ่เป็นคนมัวเมาในความสวยความงาม ความสวยความงาม ทาแป้งแต่งโตประดับตกแต่งตั้งแต่ร่างกายสังขารเนี่ย แต่งไปแล้วมันกะ ใจมันกะยินดีชั่วคราว ความสวยมันอยู่บ่นานหั้นนะ นั่นเฮาสิตกแต่งปานใด มันก็กลับมาอยู่คือเก่า ส่ำดอกไม้อยู่แก่กันนี่ล่ะ มันก็สดอยู่คราวหนึ่ง เดี๋ยวมันก็เหี่ยวก็แห้งไปฉันใด เพิ่นว่า เฮาสิบ่ติดใจ จิตบ่สงบ ผู้ใดไปกำหนัดยินดีในการประดับตกแต่งร่างกายสังขารจนเกินไปนี่ โอ้ย ศีลเพิ่นก็บ่ให้มี เพิ่นบ่ให้มีอิหยังหลาย นุ่งผ้ากะสีขาว สีขาวซั่นแหล้ว บ่แม่นสีนั่นสีนี่ ประดับตกแต่งร่างกายด้วยเครื่องประดับต่างๆ ซั่นน่ะ เห็นบ่นางวิสาขาเพิ่นมีเครื่องแต่งตัวหลายๆ ไปจำศีลเพิ่นปลดออกหมดนะ สำบายเพิ่นว่า คันออกไปทางนอกมัน เพิ่นก็จั่งใส่ ก่อนสิใส่เนี่ย โลกมันเขาให้ใส่ เขาเฮ็ดเครื่องแต่งตัวให้แล้วก็ใส่ไปซื่อๆ อันแล้ว แต่ว่าใจมันเป็นศีลสินะ ก็มื้อธรรมดาก็มาอยู่ศีลห้าจั่งซี้เนี่ย โอ้ย จั่งซั่นน่ะ ประดับตกแต่งด้วยดอกไม้ เครื่องหอม เครื่องย้อม เครื่องทา บางคนมันมาบ่ได้เด้ มันเมาแต่ความงามอยู่หั่นล่ะ งามนี่ก็งามแต่ทางนอก ทางในผัดบ่แต่ง เพิ่นว่า คนจะงาม งามนิสัยใช่ใบหน้า เพิ่นว่า คนจะสวย สวยจรรยาใช่ตาหวาน เพิ่นว่า คนจะแก่ แก่ความรู้ใช่อยู่นาน เพิ่นว่า คนจะรวย รวยศีลทานใช่บ้านโต เพิ่นว่า อันแล้ว เฮาก็มางามนิสัย เพิ่นว่า คนจะงาม เพิ่นว่า งามสองอย่าง เพิ่นว่า ธรรมอันทำให้งามสองอย่าง ขันติคือความอดทน เพิ่นว่า โสรัจจะคือความเสงี่ยม เพิ่นว่า นี่งาม คนงามมันนะ คน เพิ่นว่า ธรรมอันทำให้งาม ขันติ เฮาสิรักษาอารมณ์เฮาจั่งซี้นะ บ่ให้โลภ บ่ให้โกรธ บ่ให้หลง นี่มันความงาม งามในใจ อดทนเอาเถอะนะ มันเมื่อย มันล้า อารมณ์มันเกิดขึ้น ก็บ่ทำตามเนี่ย อดเอา นี่เพิ่นว่า ขันติคือความอดทน โสรัจจะคือความสงบเสงี่ยม เพิ่นว่า รักษาจรรยามารยาทเฮาไว้จั่งซี้นะ นี่มันงามภายในบาดนี้ งามภายนอกก็งาม งามภายในก็งามจั่งซั้นเนี่ย นี่แหละรักษาศีลเป็นจั่งซั้นล่ะ บาดนี้ เพิ่นก็บ่ให้ติดที่นอนบาดนี้ เฮาอยู่บ้านอาจสินอนฟูกนอนอีหยัง นอนเสื่อนอนฟูกอีหยังก็มาจั่งซี้ก็สาดเฮาธรรมดานี่ล่ะ ปูลงหรือมีผ้าปูแหน่จักหน่อย ก็แล้วแต่จั่งซั้นนะ บ่ให้ติดความสุขในการนอนจั่งซั้นนะ นอนดีหลายมันก็นอนเพลิน บ่อยากลุกจั่งซี้นะ เป็นคนมัวเมาในการนอนหั้นน่ะ เพิ่นก็เลยให้นอนธรรมดา อย่าสิไปนอนที่นอนอันยัดโดยนุ่มและสำลี เพิ่นว่า นั่นแหล้ว นอนไป ถึงมันก็ฮ้อน มันไปนอนแฮงฮ้อนตื่มเด้อ คู่มื้อนี้เนาะ สู้นอนธรรมดาบ่ได้เด้เนาะ พ่อประสิทธิ์เนาะ กุฏิห่างๆ นั่นอยู่นั่นถืกแล้วนั่น ไปเฮ็ดดีก็บ่ได้ อยู่ตารางพร้อมบ่ นั่นแหล้ว อยู่ไป นั่นแหล้ว เพิ่นว่าเป็นธุดงค์ เพิ่นว่า ให้หัดนอนเป็นธุดงค์ คันกุฏิ เพิ่นว่า เพิ่นว่า กุฏิอันเก่าค่ำคล้า เพิ่นว่า คันเป็นกุฏิก็กุฏิเก่าค่ำคล้า คันเป็นพระ เพิ่นว่า สมาทานอยู่กุฏิเก่าค่ำคล้าที่เหลือเลือก เพิ่นว่า นั่นก็เป็นธุดงค์อย่างหนึ่ง เพิ่นว่า ข้อหนึ่ง เอาแล้ว กุฏิห่างๆ ก็บ่ตินะ จั่งว่าข้อยบ่เฮ็ดดีปานใดกุฏิ เฮ็ดเพราะแต่ได้อยู่ คันเฮ็ดดีแล้วมันบ่ทนรักษา บัดนี้ ต้องเฮ็ดดีๆ นี่ โอ้ย อยู่ผู้เดียวมันก็บ่ปานใด เพิ่นว่า นอนป่อนๆ นั่นล่ะ คันเป็นอยู่วัดมันก็จั่งซั้นแหล้ว มันก็เฮ็ดแต่พอได้อยู่ไปจั่งซั้นนะ คันเป็นพระเพิ่นให้ว่า กุฏิเหลือเลือก กุฏิเศร้าหมอง เพิ่นว่า อันไปอยู่บำเพ็ญง่าย เพิ่นว่า หนึ่ง มันหาได้ง่าย เพิ่นว่า สอง การรักษาก็ง่าย เพราะมันบ่งามนะ ไปจั่งซั้นล่ะ หรืออยู่โคนไม้ เพิ่นว่า อยู่โคนไม้เป็นวัด เพิ่นว่า ลางเทื่อก็เพิ่นธุดงค์สิได้ไปกางกลดนำป่าจั่งซั้นน่ะ นอนง่ายๆ ซั่นน่ะ มันตื่นไวกว่ากันเด้ คันนอนป่า อยู่ป่าเป็นวัด อยู่ป่าช้าเป็นวัด เพิ่นว่า ลางเทื่อก็ไปอยู่ป่าช้าหั้นแหล้ว กางกลดขึ้นแล้วก็อยู่จั่งซั่นล่ะ ตื่นอยู่หมดคืน บ่จักย้านมัน อาจารย์มันหลายเด้ นอนป่า บ่จักมด บ่จักปวก บ่จักงูเหี้ยวเขี้ยวกระปอม มีบ่มีมันก็ย้าน มันต้องมีแหละ คอๆ แขกๆ นั่น สัตว์น้อยๆ มันก็ดังแฮงแท้เด้ คันอยู่ผู้เดียว หนูย่างมาว่ามันซ้างพุ้นเด้ กัวกากัวกา มันย่างเบิ่งน่ะ มัน โอ้ย หนูตั๊วนี่ เพราะว่า เทื่อหนึ่งข้อยละว่ามันอิหยัง ปรากฏอยู่ พันมันเห็นมันแล่นอ้อมกลดนะ มันก็สิหยอกข้อยบ่จัก แล่นอ้อมหน้าอ้อมหลัง อ้าว มันซ้างบ่ มันคือดังแฮงแท้วะ กัดแข้วโยงก้นเบิ่ง เอาไฟฉายเยี่ยงเบิ่ง โอ้ย เห็นตั๊วนี่ตั๊ว มันม่วนอีท่าใดบุเนี่ย แต่ก็มันตั้งสิเฮ็ดหยอกก็บ่จัก เฮ็ดหยังอยู่ทางใน มันสิว่าบ่จักบุเนี่ย มึงไปเฮ็ดหยอกนายพรานนะ มึงได้ขึ้นเขียงเด้อ นี่ตัวคิดอยู่ โอ้ย นอนน่ะตื่นไวแท้เด้หั่นนะ ลางเทื่อก็นอนไป งูมันก็หากินพอมันในคอแขก คอแขก กันคอแขก คอแขก ซ่าๆ แม่นตั๊ว ลางเทื่อก็บักหลังลายพุ้นละมา งูตำทาน เยี่ยงไฟฉายเบิ่ง โอ้ย ลืม ลืม โอ้ย ซื่นปานหยังเด้ โอ้ย มันว่า เกือบมันเข้ากลด ลางเทื่อมันก็เข้าอยู่ มันเข้ามาตอนเฮานอนนะ ข้อยก็เคย มันก็เข้าอยู่ มันมานอนนำจั่งใด๋บุ งูนี่ก็ได้ จะเข้ามาแต่ว่าเคิงมันก็หนาวแน่ มันมีเฟืองนะ หม่นเข้าไป ลุกขึ้นมา มันอีหยัง เป็นป่อง เป็นป่อง โอ้ย งูตำทานตั๊ว ตั๊ว ข้อยก็เลยให้มันบัดนี้ ไปเดินจงกรมกู ว่าซั่น มันมาปลุกแล้วดีแล้วตั๊ว บ่กล้าเข้าไปเลย บัดแจ้ง มันก็หนี มันไปเปิดเบิ่งบ่เห็น โอ้ มันเป็นจั่งซี้ตั๊ว นอนป่านี่ เพิ่นว่า ครูบาอาจารย์โบราณ เพิ่นว่า คือหลวงพ่อหลวงหลาน โอ้ย ไปนอนป่าเว้ย อาจารย์จั่งหลาย เพิ่นว่า หลวงปู่ชา อาจารย์อยู่ไสน้อ สิมา หรือเพิ่นหอมาบ่ เพิ่นว่าซั่น คิดไปนะ บัดไปนอนมันละ โอ้ย มีตั้งแต่สัตว์สาวาสิ่ง ลางเทื่อก็มดดำก็มา มดงามก็มา เพิ่นว่า เที่ยวลุกเที่ยวนั่งอยู่หั่น เพิ่นว่า แต่ว่ามันหัง แต่ว่าเฮาก็ถือศีล ก็คิดว่าสิบ่เฮ็ดอิหยังมัน เอาไปเอามามันอยากทำเพี้ยนบาดเนี่ย นอนไปก็มดเข้ากลด กูออกจากกลดไปเดิน เพราะว่า อันแล้ว เฮ็ดไปเฮ็ดมาได้ดีนำสัตว์สาวาสิ่งมันปลุกนั่นแหล้ว ซ้ำแม่ออกไปนอนป่าผู้เดียวนี่ ผีมาซะน้อ เพิ่นว่าบ่ ผีแล้ว ตายแล้ว มาซะน้อ เพราะว่า ได้ยินข่าวว่ามันแฮ่งเข้าบ่ยำน้ำบ่กินอยู่พุ้นน่ะ ผีมาแล้ว แต่ว่าแฮ่งเคยถืกกันอยู่ปฏิว่า มันปรุงแต่งเอาเองเด้นั่น บาดนี้เขาก็ โอ้ย เฮ็ดไปซะแล้ว บาดนี้ แต่ว่ามันหังจั่งซั่น มันตื่นบาดนี้ ลางเทื่อผีอีหลีก็มีเด้หั่น ผีอีหลีมันก็มาขอส่วนบุญก็มีเด้ ผีเปรต ผีกระ อิหยังบุนี่ มันก็มาขอ อยากได้ส่วนบุญ ว่าซั่น จะแม่นอึดบุญ แผ่เมตตาให้แหน่ ว่าซั่น ห้วย สัพเพสัตตานี่ดูปานหยัง เป็นหยัง ย้านมันมาหลอก นั่นแหละ ตั้งใจเลย สวดมนต์ทำวัตรนี่ก็ โอ้ย ตั้งใจแต่สวดเสวนา สวดกรณียหยังก็ คล่องปานหยัง สวดผู้เดียว ลางเทื่อมันก็หลงเอาหนังสือไปท่อง ไปเปิดใส่นำพุ้นเด้ กรณียมัตถกุสเลนะ ยันตังสันตังปะตัง อภิสเมนจะสักโก อุสุจะโสโหสุ มันเป็นคำแผ่เมตตานะ ผีบ่หลอก โอ้ย มันก็ดีจั่งซั่นแหล้ว นอนเนี่ยเพิ่นห้ามยัดไอ้นุ่นและสำลีวันนี้ คันเอาเฟืองปูนั่นได้อยู่ เพิ่นว่าใบไม้ เพิ่นว่า โอ้ย นอนไปมันก็ ก็บ่แม่นว่ามันสิอันนี้ดอก มันมีความรู้สึกตื่นโตนะ แต่เท่านี้ก็บ่แฮงนั่นล่ะ เขาว่าสิเอาศพมาไว้ อันศาลาเมรุ ไปครูบาไปนอนเนี่ย บ่ปากจักคน ครับ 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 มันก็บ่ว่า ไปนอนนั่นเด้อ เลาะโลงนั่น มันบ่เหม็นดอก เขาใส่น้ำแข็งนี่ มีผู้กล้าไปบ่บุนี่ เขาย้านแจบ แต่ก่อนเขาก็เฮ็ดเด้ อ้าว พากันไปเบิ่งศพ ว่าซั่นว่า ให้ไปเทื่อละคนจั่งซี้ล่ะ ยามมื้อคืนเขาเผา ให้ไป ให้ไปยืน ไปก็ฮอดให้ตีระฆังแม่ง ให้พิจารณาอยู่หั่น 5 นาที ก่อนสิขึ้นมาตีระฆังแป้ง ว่าจั่งซี้นะ แต่ว่าลงไปนี่ โอ้ย จะมันนานฮอด มันจะมานานแป้งแท้ บ่ มันแถไปทางใหม่บ่ จั่งแป้ง ได้ 5 นาทีบัดนี้ แป้งมาฮอดพี้ บ่พอ 2 นาทีฮอดแล้ว ขึ้นมาคือไวแท้ โอ้ย ว่ามันปิวมาพุ้นว่า ลงไปมันย่างต่อตีนไปเด้ อาจารย์ เพิ่นว่าซั่น มันตกขาบ่อยากไป เพิ่นว่า มันว่าอย่าไปนะ อย่าไปนะ เพิ่นว่า บ่ไปจั่งใด หมู่ก็ไป พอเถียงกันไปจนฮอดศพ โอ้ย พี่ไม่ออกคือสิบ่ได้ดอกเนาะ บ่ไปเลย บ่ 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 โลดนะเนาะ ลองให้ย่างไปเบิ่งติผู้เดียวเนาะ ไปอยู่บ่แม่พี่กุล นั่น บ่ไปดอกติ คัน 10 คนจั่งสิไปบ่ ให้ไปผู้เดียวเด้ อันนี้ไปผู้เดียว อยู่กันหกเจ็ดคน โอ้ย จะมันม่วนคือกัน เดินจงกรมไปเบิ่งซั่นนะ นี่เขาเรียกว่าน้อมมาใส่เจ้าของ เห็นเขาเผาศพเผาหยังก็น้อมมาใส่เจ้าของ เขาว่าโสสาสนิกังคะ อยู่ป่าช้าเป็นวัด เพิ่นว่า ก็เข้าท่าเด้ อันแล้ว มันเป็นจั่งซั่น อยู่ป่าก็ดี อยู่ป่าช้าก็ดี อยู่โคนไม้ก็ดี อยู่ถ้ำก็ดี มันเป็นหยัง มันเฮ็ดให้เฮาเห็นเจ้าของเด้ ย้านผีนี่ก็เห็นเจ้าของ ผีมันมีอยู่บ่ จักแล้วบ่เคยเห็น เป็นหยังคือย้าน จัก ว่าซั่นว่า ตั้งกี่แท้มันปรุงเอาเองนะ เพิ่นก็สอนมันไปสอนมา มันเป็นจั่งใด เพราะว่านะ เถียงกันว่าซั่นเด้ ภาวนานี่มันเป็นจั่งซั่นเด้ เฮ็ดไป เฮ็ดไปเฮ็ดมา บัดเถียงกันไปกันมาก็เมื่อยเซาบัดนี้ เป็นอุเบกขาบัดนี้ อันแล้ว เอาไปเอามานี่ อยู่ไปคืนหนึ่งสองคืน มันบ่มีหยัง ห้วย มันต้มกูตั๋วนี่ มื้อวานมื้อก่อนนี่ มันว่าสิมีนั่นมีนี่ อยู่ไปแต่มันบ่มีนี่นะ กูคิดเอาเองตั๋วนี่ มันก็เลยเซาเชื่อเจ้าของนะ อันแล้ว อาตมาเคยไปอยู่ถ้ำเนาะ พุ้นละ บวชบ้านดน เขาชวนไปพุ้นละ จังหวัดบึงกาฬนะ เท่านั้นเพิ่นว่า โอ้ย เพิ่นว่า นิมนต์ไปพักแหน่ บัดไปสององค์ ถ้ำนั่นเพิ่นอยากได้เลข พอได้บักสองโต เพิ่นว่าซั่น โอ้ย ข้อยก็บวชใหม่ๆแหน่ ข้อยก็เดินจงกรม เดินจงกรมไป ถ้ำก็บ่ใหญ่ดอก ม่อมคืนบ่น้อ ข้อยคิดอยู่ เดินไปเดินมาบัดค่ำลง พุ่มไม้อยู่ทางหน้านี่ คือคนนั่งยองๆ เฮ็ดขอเจาะอยู่ นี่ตั๋วผีมาแล้วตั๋ว มันยังไปไสเบิ่ง ห้วย พุ่มไม้ตั๋วนี่ วังเว็นคือบ่เห็น เพราะว่ามันตั๋วหน้าตั๋วหลัง โอ้ย เขาจูดป่าอยู่พุ้น เสียงไม้ไผ่มันแตก โป่งปัง โป่งปัง โอ้ย เพราะว่าเกิดคอมมิวนิสต์มาบ่ เพราะว่ามันก็ขึ้นไปทั่วทีปทั่วแดน แต่กี้แท้บ่แม่น สู้ไปสู้มา เดิกดื่นเที่ยงคืนบาดนี้ บ่เห็นหยัง เซาบาดนี้ อยู่อุเบกขาบาดนี้ แต่ว่าจะไปแล่นเด้ บ่ เอ้า เป็นหยังมึงเป็นมาโลด มีผีจักโตก็มา ว่าซั่น โสเสียโสได้ไป พัดบ่มีหยังนี่นะ บาดมันอยู่จนเดิกก็บ่อยากนอน มันตื่นยามเช้ามา เป็นจั่งใดข้าน้อยบ่ฝัน บ่มีหยัง แต่ว่าเป็นหยังจั่งบ่ฝัน มันบ่นอนนะ นี่มาถามความฝันจั่งใดตั๋ว แต่ว่าไว้เหลี่ยมนะเด้ บ่มีผีมา บ่มีหยัง คือนอนบ่ฝัน บ่ฝันแล้ว ว่าซั่นว่า แต่ว่าอย่าไปว่าเด้ อาตมาบ่ได้นอน อย่าไปว่าเด้ มันสิเสีย มันสิหลุย จักแล้ว องค์อื่นมาอยู่คือยังลักหนีกลางคืน โอ้ย มันคนละองค์ มันว่า เว้าไปซื่อๆ อยู่อีกเด้อ ข้าน้อยบ่มี สิไปทางหน้า จั่งสิแท้ย้านบาด มันเป็นจั่งซั่นเด้ โอ้ย นั่นแหละ เพิ่นเรียกว่า ฝึกเจ้าของ ซั่นแหละ ออกบวช จั่งซั่นแหละ ออกบวชก็ฮู้จักอด ฮู้จักทน ฮู้จักสอนเจ้าของ มันคิดอิหยังก็อย่าไปเชื่อมัน จั่งซี้นะ คือเขาว่าออกบวช บาดนี้อยู่ไปเพิ่นก็เห็น เพิ่นได้เห็นอริยสัจสี่ บาดนี้ เห็นทุกข์นะ ทุกข์นี่มันก็บางคนย้านทุกข์จั่งซี้นะ ก็บ่ ย้านแต่ทุกข์ ทุกข์มันเพิ่นให้กำหนดรู้ซื่อๆ เพิ่นว่า เห็นอริย เห็นทุกข์ เพิ่นทุกข์นี่เป็นของกำหนดรู้ซื่อๆ มันบ่แม่นตัวแม่นตนอิหยังดอกหั้นนะ อย่าไปปรุงไปแต่ง ว่าทุกข์นี่กูบ่ชอบก็อย่าไปว่า สุขกูชอบก็อย่าไปว่า สุขเวทนา ทุกขเวทนานะ เพิ่นให้เห็นมีกำหนดรู้ซื่อๆ สักแต่ว่าสุขเท่านั้นหนอ แต่ว่าทุกข์เท่ากัน มีสุขก็สักแต่ว่าสุขเท่านั้นหนอ เพิ่นว่า นี่แหล้ว เพิ่นให้เห็นทุกข์ ทุกข์นี่ มันมีเหตุมีปัจจัยเกิดขึ้นตั้งอยู่ดับไป บาดนี้เพิ่นก็เห็นเหตุให้เกิดทุกข์ บาดนี้ เหตุให้เกิดทุกข์คือมีหยัง เหตุให้เกิดทุกข์คือตัณหา เพิ่นว่า เหตุให้เกิดทุกข์ทางใจนะ ตัณหามันเป็นเหตุให้เกิดทุกข์ เพิ่นว่า เป็นเหตุจั่งใด โอ้ย มันคิด มันติดใจเรื่องกาม กามตัณหา ตัณหาในกาม มันติดในตาเห็นรูป หูฟังเสียงดัง ได้กลิ่น ลิ้นได้รส อันเป็นที่รักใคร่ที่พอใจ เพิ่นว่า อันนั้นเป็นกาม เพิ่นว่า ตาเห็นรูปสวยๆ มันก็อยากได้ นี่มันก็เป็นกาม หูฟังเสียงเพราะๆ เสียงเพลงเสียงลำ มันก็ติดใจ นี่มันก็เป็นกาม ลิ้นได้รสอร็ดอร่อย แล้วก็ติดใจในรสอร่อย นี่มันก็เป็นกาม เพิ่นว่า เป็นเหตุให้เกิดทุกข์ กายถูกสัมผัสเย็นร้อนอ่อนแข็ง เพิ่นว่า ติดใจในการสัมผัส แล้วก็จิตใจนี่ล่ะ มันปรุงไปทั้งความรัก ความใคร่ ความพอใจ มันเป็นกาม เพิ่นว่า นี่กามตัณหา ตัณหาในกาม กามตัณหา ภวตัณหา บัดเนี่ย มันบ่อยากมี บ่อยากเป็น อันแนวเฮาบ่มักนะ คือความแก่ ความเจ็บ ความตาย มันบ่อยากมี แต่ว่ามันได้ บัดเนี่ย ผู้ใดสิอยากแก่ ผู้ใดสิอยากเจ็บไข้ได้ป่วย ผู้ใดสิอยากตาย แต่ว่าคันพระอริยเจ้าเพิ่นก็เห็นว่ามันเป็นธรรมชาติ มันเป็นสิ่งที่สอนของเฮาซื่อๆ บัดนี้คันเฮาเห็นซื่อๆ นั่นล่ะ เฮานั้นปรารถนาเด้ ปรารถนาอยากได้นั่น อยากปรารถนาอยากได้นี่ เพิ่นว่าภวตัณหา อยากเป็นนั่น อยากเป็นนี่ อยากเป็นเศรษฐี อยากเป็นคฤหบดี อยากเป็นอันนั้นอันนี้ คือสิดี มันปรารถนาไปจั่งซั้น ภวตัณหา วิภวตัณหา ไม่อยากมี ไม่อยากเป็น บัดนี้ บ่อยากมี บ่อยากเป็นในสิ่งที่เฮาบ่พอใจนะ อันนี้เพิ่นว่าเป็นเหตุให้เกิดทุกข์ เพิ่นว่า ต่อมาอีกก็นิโรธ เพิ่นว่า นิโรธคือความดับทุกข์ มีหยังเกิดขึ้นก็หัดปล่อยหัดวาง เพิ่นว่าอย่าสิไปว่าของเฮา ไม่ใช่ตัวเราหรือของเรา สิ่งทั้งหลายทั้งปวงนั่น เพิ่นให้เห็นเป็นจั่งซั้นนะ โอ้ย เฮาก็เอาดีๆ เนี่ย ร่างกายนี่ก็ไม่ใช่เรา ไม่ใช่ของเรา เป็นของเกิดขึ้นแล้วก็จะดับไป เพิ่นว่า เวทนา สัญญา สังขาร หมู่นี้ล่ะ เฮ็ดไป นี่เห็นทุกข์ เห็นเหตุให้เกิดทุกข์ เห็นความดับทุกข์ บัดนี้ จาโค เป็นความสลัดทิ้ง เพิ่นว่า หัดทิ้งพระไว้ อย่าสิไปยึดมั่นถือมั่น ปฏินิสสโค เป็นความสลัดคืน คืนนี่แก่ธรรมชาติ แต่ร่างกายสังขารมันก็เอาคืนคู่มื้อคู่มื้อ ติ นิสสัคโค เป็นความ มุตติ เป็นความปล่อย อนาลโย เป็นความทำไม่ให้มีที่อาศัยซึ่งตัณหานั้น ว่าซั่นว่า โอ้ย เฮาก็เฮ็ดแล้ว มีอิหยังก็อย่าจะว่าเป็นของกูเด้อ เป็นของธรรมชาติดอก ว่าซั่นแหล้ว เฮาก็คิดไว้จั่งซั้น ตัวกูของกูดูออกบุ้น สาละมนแย่งชิงในสิ่งของ แย่งสมบัติหวังว่าจะได้ครอง แต่ก็ต้องไร้ราคาเวลาตาย เพิ่นว่า บ่ได้หยังซั้นล่ะ เอาเข้าคักๆ ไม่ได้แต่เจ็บแต่ปวด หมดลมหายใจเขาก็หามมาพี้ละ วัดพี้ละบาดนี้ เผาถิ่มซื่อๆ ซั้นนะ อันแล้ว บาดนี้เพิ่นก็ให้ปฏิบัติในมรรคมีองค์แปดนะ สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต คือกันกับเฮาฟังเทศน์ไปเรื่อยๆ นะ เฮ็ดไปนั่นล่ะ เอา เฮาก็เอาจั่งซั้นล่ะ สิได้บุญหลาย มาจำศีลก็ได้ บ่แม่นอันนี้เด้ จิตมันก็บ่ค่อยยึดมั่นไปเรื่อยเด้ จิตใจมันก็ดีขึ้น ดีขึ้นซั้นแหล้ว เฮาก็อดทนเอาเด้ ซ้ำตาย อดไปซ้ำตาย พ่อใหญ่สว่าน สิมาให้มันเซาอีหลีจั่งสิมา มันบ่เซาเด้ พออดได้ก็อดเอานั่น อ๋อ เซาเจ็บขานี่จั่งสิไป ว่าซั่น มันบ่เซาเด้ คันปานนี้นะ ตะเว็นค่ายบ่ายแลงนะ มีแต่สิ ส่ำตะเว็นเนี่ย ยู้ไว้ก็บ่อยู่เด้ คันมันแดงจึ่งขึ่งแล้วมันสิลงทางพุ้นเด้บัดนี้ แต่พอมาได้ก็มา ผู้ใดพอเฮ็ดไว้แต่เนิ่นๆ นะ อย่าสิเมามัวเล่น เพิ่นว่าอย่าสิเมา ไปป่า อย่าสิเมา อย่าสิเมามัวนำพวกบักหว่า มันสิช้าส่ำทาง ลางคนปัดแว่หั้นแว่นี่ เพิ่นว่า บัดเอาไปเอามามันบ่ได้กลับ ส่ำเสือกินก่อน บัดเพิ่นมา อันแล้วเฮาเฮ็ดไปแต่เนิ่นๆ เฮาบ่ได้อิหยังดอก ได้แต่คุณศีลคุณธรรมนั่นล่ะ สิรักษาเฮาจั่งซี้นะ เฮาก็เฮ็ดไป ทั้งพระทั้งโยมเฮานี่ล่ะ เอา มื้อนี้เด้อ อาตมาแสดงธรรมะเห็นสมควรแก่เวลาแล้วล่ะ เอา ท้ายที่สุดอาตมาจึงขออำนวยอวยพรแก่ญาติโยมทั้งหลายทุกคนทุกคนนี่ล่ะ จงประสบแต่ความสุขความเจริญ ทุกวิภาราตรีกาลเทอญ